నా పుణ్యపు గర్భాన మాత్రం అనగా కథలు చెప్పడం నోటి మాటలు ఉన్నాయి మరి చెప్పేది ఒకల వినదిలో తిరణారయ్య పుణ్య శాస్త్రమైన కథడకనేమే జ్యోతి వరమ జ్యోతి కథ అన్నదమ్మ రాజు వేడవేడ వాడే రాజు హింసగిరి రాజు బాల ముందు కచ్చిన బామ చదివని పేరుపెట్టి పిలిచిండమ్మ తన పుణ్యము గరవాడ ఒక్క కొడుకు కలిగిన కొడుకు పేరు సుందర శైలారాజుని పేరు పెట్టుకున్నది కొడుకున సాధంగా పెంచంగా 20 ఏళ్ళ కొడుకు పెరిగినమ్మ కోడల వండంగా ఎందుకొరకు చిన్నవేందంటే ఒకనాడు తినమందు మా తల్లి ఒళ్ళసి జ్వరం వచ్చి మందులో వండుకుంటే కొడుకు దగ్గరికి వచ్చి అవ్వ నువ్వు ఎందుకు లేవలేదు నీకేమనిపిస్తుంది కొడుకు మాట్లాడకపోయినా కొడల పల్ల మందు కాడికి వచ్చా అత్తమ్మ నువ్వు ఎందుకు లేవలేదు కొడల పల్లాడకపోయినా అందుకే అన్నారవ్వా రూపాయల సంపాది పెట్ట కొడలు ఏనాడు బిడ్డ కాదు అతిక బంగారం కట్టి సాగదోళ్ళు ఏనాడు కొడుకుగాడు అన్నారు కొడుకు లేని బతుకు బతకరాదు బిడ్డ లేని సాగు సొన్న లేనిపోయింది ఏనాడు అన్నారమ్మా మానవునికి 1000 ఏళ్ళున్న వేరే తప్పది 100 ఏళ్ళు సాగు తప్పది ఎన్నోళ్ళకున్న కాడి కళలు కడు కూడి కళలు ఏనాడు కాకపోవడమ్మా రేపు రేపటికాల భార్య భరత పోయి కన్ను పోతున్నాడు ముందు కుండబడి ధర్మంగా దానం చేసి ఆ కొడుకును వెనక మరల ఏడ్చేటి బిడ్డ లేకపోయా నాలోన ఉన్న బాధ భర్తతో కాక ఎవరితోనూ చెప్పకుండా
పరిస్థితినే తినబడితే కాలు ఉడితే ఎందుకు అనుకుంటామ్మా చెత్తన రోజా రోజని కాస్త కరగంటవా ఇక్కడ పెద్ద పాట ఊళ్ళో బొమ్మ కాడ చూస్తే కదా తెలంగాణ బొమ్మ కాడ అతని కాళ్ళకెళ్ళి తన భార్య కట్టినట్టున్నది ఆయన కాలు కరిగడగా నీ కాలు అర్థనగానే అయ్యా మళ్ళా బాడరు కాలు గారు దొరకలేదు పిల్ల జరగవా తత్త కొడక చెప్పుతారా మా బిడ్డ ఎక్కడ తడుతురా ఈ గుండుగాడు అవుతాడు ఆయన పుణ్యం చేస్తున్నాడే పాపం చేస్తున్నాడా ఈ లెక్కడికి వెళ్ళి వాడు కాదమ్మా అక్కడ ఆయన కట్టకుంటారు ఇక్కడ నీ కట్టినంటే వాడకాలంటే కదా కడతాడు ఏమంగారా వీరా గుట్ల కోతిరా పంతిగాడు అంతే అది పంతిది దగ్గర పడ్డది కదా విజయ ఏమన్నది ఉన్నది అయ్యో మాట్లాడా మరి మనిషి ఎందుకు చిన్నవి నచ్చలేకపోతున్నా ఆయన వచ్చి అడిగినప్పుడే నాకు అంతిమ ముంగడ పెడతా పరమారి ముంగడ పెట్టి అంతే బిడ్డ బీరా బిడ్డను నువ్వు మరదలు అంటావరా గుంజిగా అంతే బిడ్డ ఎందుకు వచ్చిన మనిషి వచ్చడకపోతారా ఆయన వచ్చి నన్ను మందలెచ్చి అడిగినప్పుడే మళ్ళా దుద్దులు అంటే ఏంటి అన్నట్టు వాళ్ళు అట్టను నీ బంచని బీరయ్యో వాడిని ఆగవాట తాడు తెంపుతే వాడు మొఖానికి సున్నం మూసుకొని మూసుకుని పౌడర్ గుంజిగాడు వాడు చూస్తే భయం అయితే వాడు పెద్ద గుండగా లెక్కున్నాడు నెట్గా చూస్తాను కోమలేని నీకు ఇష్టమైతేనా ఇష్టమైనాను గణపతి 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 హలో చిన్న
పరమేశ్వర అమృతదేవి వెనకల బాలగలిగిన ఒక కొడుకునమ్మ ఈడికి 20 కొడుకు జరిగిండు కొడుకు పెళ్లి చేద్దాం మరో ఇంటి బిడ్డ మన ఇంటి కోడలు వచ్చింది కోడలు సుందర దేవిని ఏమన్నా మాటన్నదా అయ్యో అయ్యో బాబులయ్యో ఏందయ్య గింతాగమా అమ్మదేవి ఎందుకు రచింది నిన్న బాలవాళ్ళ ఇంటి నాదా ఎందుకు రచింది మేము కొడుకు ఏమన్నా మాటలడా మరో ఇంటి బిడ్డ మన ఇంటి కోడలు వచ్చింది కోడ సుందరదేవి నిన్నేమన్నా మాటలడా కాలు వేల గంతు మేడలున్నాయమ్మా ఎందుకు చిన్న మోతి దేవి నీవు మాంసదేవి ఎందుకొరకు చిన్నవేన వంటి వనాలు నాదు నా ప్రాణ వల్లభా అందుకే అన్నరమ్మ భార్య కష్టం వస్తే భర్తతో చెప్పుకోవాలి భర్త కష్టం వచ్చి నాలో భార్యతో చెప్పుకోవాలన్నారమ్మా అన్న 7 రోజుల జీవితం 3 మూల అనుబంధం తను తరులారా పతి కట్టవత్తే పతో అన్నారు పతి కట్టవత్తే సతో అన్నారమ్మా భార్య అంటే కనుగుడ్డు లాంటిది భర్త అంటే కంటి రేప లాంటి వాడు కనుగుడ్డు కాబట్టి వస్తే అనుకునేది కంటి రేపో అన్నారు భరతలోన సగం భార్య భార్యలోన సగం భరత అన్నారు మరి కంటికేమో రెప్పచాటు కాలికేమో చెప్పుచాటు భర్తకు భార్య దేవు భార్యకేమో భర్త దేవు అన్నారమ్మా నాలోన ఉన్న బాధ నాదా అయ్యో నాదా నా ప్రాణనాదా ఓ నాదో నాదా నా ప్రాణనాదా ఓ నాదా నీకోనే చెప్పినాను ప్రాణనాదా కట్టా తీరాలు లేక తినబోలే మంది బిడ్డలలో
చిన్నవాడు మన కొడుకు నాదా చిన్ననాడు చిన్నవాడు కొడుకు నాదా తిరగంగా పెద్దవాడు నాదా వీడికి 20 ఏళ్ళ కొడుకు పెరిగినవు నాదా ఆ 20 ఏళ్ళ కొడుకు పెళ్లి చేసిన కొడలు సుందరమ్మ ఉన్నది ఇప్పటికప్పటి కన్నా రవల ఒక్క రూపాయే ముళ్ళగాడు ఒక చేత సిగమరాడు ఒక ఎద్దు నాదా ఒక్క కొడుకు కన్నా తలని అడ్డుకుంటూ రాలన్నారా నాదా మన గడవాడ ఒక్క కొడుకు ఉన్నాడు నాదా నేను ఒక్కనాడు దినవందు వల్ల తేజర వచ్చి మంచోడ వండుకుంటే ఆ కొడుకు సుందర తెర రాదు అవ్వా నువ్వెందుకు లేవలేదా నీకేమనిపిస్తుంది అన్న నిన్న వాడి కొడుకు మంత దగ్గరికి వచ్చి మందలు ఇయ్యకబాయనాదా ఓ నాదరావే రాదు నాదరావే నాదా మోగొందు మోటగుండి ఆడవిలగల జాలగుండి అన్నరే కొడుకు మగ పొరగు జగ పొరగు బంగారు పొరుగు రేపు రేపటి కల్లనాదా పూర్వమానాడు కాడు రమ్మనాడు కరవదక్కు అయి మనం కళ్ళు మూస్తే మన చాడ ముందో నాదో ఉండబట్టి కొడుకు దానం పోదయ్యా కొడుకు వండడు నాదా కొడుకు తోడా నాదు ఒక్క బిడ్డ ఉంటే 3 ఏళ్ళ బిడ్డకైనాదా తల్లికి ముద్ద కాస్తారన్నారా ఆ బిడ్డ సాది పెంచి పెద్ద వేసినాడు ఇక 7 వచ్చిన బిడ్డో ఇంటిలోన ఉంటే తల్లికైనా తండ్రికైనా నెత్తిలోన కుంపడి నెత్తిలోన ఉన్నట్టే నా బిడ్డ ఎదిగిన బిడ్డ పాడుకుంటే పోతుంటే బదన వస్తుంది నీలో వెనకాడ నిందలు అత్తయ్య కావచ్చు నాదా ఏ ఊరికన్నా ఏ పల్లె కన్నా ఇచ్చి పెళ్లి వేసినాడు నాదో అత్తగారే ఎంతో అత్తగారే ఎంట్లో మనమ గడ్డ బిడ్డు మన బిడ్డ బతికినాడు నాదా మానవ జీవితం అంటే మట్టి బొమ్మ శాస్త్రం అన్నారు ఇవాళ ఇంట్లో నాడు రేపో మంట్ల నరమానుడు భూమి మీద పుట్టినాడు గురిగిలా సోదుకొని గుంజ కట్టేసుకున్నాడా నాదా రేపు రేపటి కాళ్ళ కరవ తక్కువై మన ప్రాణం పోతే మనం చచ్చిన మొదలు ఎంత దూరానున్నా మన బిడ్డకి ఎరువాడైతే నాదా చేతుల పడి చేతులు వదిలిపెట్టి చేతుకున్న వరదనంట పెట్టుకొని రాదు చేతుల 10 కొత్తలు లేకుండా బిడ్డ పరా ఇంటి పోయి అవ్వా మావ ప్రాణం పోయిందాటనే వాడి 50 కొత్తలు మొదలడుకోని బిడ్డ ఇక తలుపుతాల వరకు తలుపుతాల మనక ఇక కన్న పిల్లల బిడ్డ సంగనే సోకొని బిడ్డ సాది సాది బిడ్డ బిడ్డ జర సోకుంటా బిడ్డ ఊరికి వచ్చు 3 రోజుల పీలగైన నాదా మురుగు వాసరాజ్ర చూడవచ్చిన జనము మొక్కు మూసుకుంటారా నాదా ఏ బిడ్డకైనా అవయనాదులు సేదరిపిస్తారా అవ్వా చుట్టూ జనం నిలబడితే మంది నీడ బాబుకుంటా బిడ్డ అవ్వా నీ ప్రాణం పోవంగానే అవ్వా నీకు బిడ్డ నాదికి రాలేదానే అవ్వాని ఇక మన మీద వాడు మన మీద వాడి కోడి పెంట రాదు పెంటదా విధము ఒక్క మాట బతికి ఉన్న నాడు నాదా ఆడవిలగాళ్ళకి ఎప్పుడు ఏం పోసినమో ఎట్లా అరచుకున్నామో గవాన్ని ముఖంలోనే ముఖం పెట్టుకొని ఆడవిల్లలు ఎడితే రాదు అందరు ఎడతారన్నారే మొగోని మోటగుండే మొగోడు 50 రాజులు వచ్చినాడు కాళ్ళ సందుల కలికాయ పెట్టుకొని 4 గీతలు గిడతాడు మొగోడు ఎడితే ఆగిరి ఆలకేసి ఆగిరి దాటదన్నారే అది ఆడవిల్ల మొక్కర కొంగ పెట్టుకొని యువతల వాడకి ఎడితే అవతల వాడకి నవో అని అన్నారే గా కొడుకు తోడా నాదో బిడ్డలే కాబోయే ఒక్క మాటలంటే గుండెలు కూడా పట్టే సేవాయే
ఎల్లకాలం అందరూ భూమి మీద బతికచ్చిల్లా ఇవాళ కేశపురం గ్రామంలోన జరిగేటి పండుగ జరిగే పండుగ నాదా బొంతల వారి ఇళ్ళల్లా చనిపోయినగా సాయి కుమారు అనుకున్నాడు అతని తల్లిదండ్రి అనుకున్నారా ఓ బాబు రవీందరు తల్లి స్వరూపం అనుకున్నదే నా పుట్టాడు బలగములా పుట్టాడు బలగములా కడుపు వండాలను కడుపు వండాలని భార్య భరతాలు ఇద్దరు కొడుకులు గాని కొడుకులు కలిగిన నాడు కొడుకులే నా దైవం కొడుకులు నా బంగారం అనుకున్నాడు తండ్రి ఆ కొడుకులు కలిగినాడు కొడుకులు చూసుకొని కోడి సంబరపడ్డాడే గా తండ్రి రవీందరు గా తల్లి సరూపావా నా పుట్టడు బలగవల పాలుళ్ళ ముంగట నా కొడుకులు పలుసు తరం కావద్దని భార్య వరదలు ఇక ఆయన కట్టం ఏదో పాడి కట్టం ఏది కళ్ళు పెద్ద వేసి కడుపు చిన్నది వేసి ఓ పూట తిన్నాగాను కడుపంట గట్టి కన్న కొడుకుల తండ్రి కన్న కొడుకుల తల్లి తల్లి దాది నాదో తల్లి ఎత్తు కొడుకుల తండ్రి ఎత్తు కొడుకులా చేసుకున్నారవో నా కొడుకులు పెరిగి పెద్దోళ్ళ బుద్ధివంతులైతలే నా కొడుకుల చేత బుక్కడంత అన్న నేను సుఖపడతాననుకునే అల్ల గాయవుని కళ్ళు మండిపోనే పోవంగా తన కాళ్ళతోని పోయిండు సాయి కుమారు వారి ఓతన్నే అంటే ఒరి కొడక సాయి కుమారుడు ఓతను రాయ్యా అంటే వావా నేను మళ్ళీ అత్తనే అని పోయిండు గాని ఇక పోవంగా పోయిండు పోవంగా పోయిండు రావంగా కొడుకు రావంగా కొడుకు ఇంటికి రాగా బాయే పుట్టింది ఓ కాడ పెరిగింది ఓ కాడు నలుగురు నడిసేటి తోమలా తన ప్రాణం పోవంగా విల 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 కొట్టుకొని పోలేక పొరలాడుకుంటా సాయన్న ప్రాణం పోవంగా ఎండాది కచ్చిందా బంగారం అది కచ్చిందా భూములాది కచ్చిన జాగలాది కచ్చినావా ఓ నాన్న రావే నాన్న ఓ నాన్న రావే ఓ నాన్ననే రవీందరు నీ కొడుకు చేతి బుక్కెడు అన్న వల్ల నీకు బాగిదేరు తందో నీ కొడుకును ఓతానా నా ప్రాణమో సరు బావా నీ కన్న కడుపు గండి పెట్టిందే నీ బొట్టకు పొగ పెట్టిందా నీ చిన్న కొడుకు సాయన్న పేరు మాత్తందా నేను చెట్టెత్తు కొడుకును చెట్లల్లా పాలైనా నా మీద నువ్వు కోడి హాజరు అన్నదే సరూపవ్వా నా పెద్ద కొడుకు పెళ్లి చేసిన ఇంకా 4 రోజులైతే నా చిన్న కొడుకు పెళ్లి చేద్దరనుకున్నా నీ చేతి అక్షంతాలు నాకు బాకీ లేవు చేతి బుక్కేడన్ను నీకు బాకీ లేదు బాకీ వేరు తందో దేరో తంది అన్నా క్రాంతి కుమారు నీ తోడు వస్తాడరా అన్నా నీ కుడి భుజము గోలు తందిరా అన్నా మనవ ఉంటదిరా అన్నా మన అయ్య ఉంటాడురా అన్నా ఇక కొట్టినా నీ దాయే మన అవ్వ పైన వన్ను అయ్య పైన వన్నా
సాదుకుంటే పుణ్యం చంపకుంటే పాపం ఓ అన్న రాజకుమారు మన ఒక తల్లి గరవాడరా అన్న మనం ఇద్దరం ముట్టినవరా అన్న మీకంటే వెనక ఉట్టి ఎంగిలి రొమ్ము దిగినరా అన్న మీకంటే వెనక తీరు ఉట్టి నాకు 20 ఏళ్ళకే 100 ఏళ్ళు నిండినాయి నీ తమ్ముణ్ణి పోతానా తమ్ముణ్ణి పోతానా తమ్ముడా అని పిలిస్తే పిలిచటోళ్ళ ముఖము ముఖం చూస్తావా అన్నో ఓ వదినమ్మా ఓ వదినే వాడు శ్రీ అమ్మా నీ మరిదిని పోతానే నువ్వు వచ్చిన కాడ నుంచి వెళ్ళి అక్కలేని ప్రేమతోని నేను అక్కోలే చూస్తే అమ్మునోలే నన్ను నన్ను చూస్తే వదిలే పైలో వదిలే అయ్య పైలో వదిలే నీ కళ్ళలో కోపం ఉన్న కడపల దాయలుంచే నువ్వు చదువుకుంటే పుణ్యం చంపుకుంటే పాపము ఓరి కొడక అన్న కొడుకు నేను బాబాయిని పోతానరా కొడక ఓరి కొడక దేవాడు ఓ బిడ్డ ఓ బిడ్డ పిలిచావా నా అన్న పిల్లలైతేంది నా పిల్లలైతేందని మీరు పుట్టిన కానుంచి మీరు ఎప్పుడు అల్లా వచ్చిన నా అన్న పిల్లలని బిడ్డ నిన్ను సంగనే తోకొని అరే ముద్దోలాడి గోడి ముద్దలు పెట్టి నేను సంబరపడ్డా బాబాయిని బిడ్డు నేను పోతా సరు బాబా నీ కట్ట కడుపు గండి పెట్టి పోతాండే నా తోడి పిల్లలు పాడబోండి పోతాండే నా కొడుకు సాయన్న ఆ తోవన అత్తండో ఈ తోవన అత్తండో అవ్వా నా తోవ చూడబోకు అవ్వా అన్న నరేషు మన ఒక తల్లి గర్వాడ పుట్టకుండరా మనం ఒక తల్లి పిల్లలు అన్నా ఎక్కడో అక్కడ తెల్లారి వెళ్ళి పోతే మావా తరు మావా నా బోడవ చూసుకుంటే ఎడుతుంది అన్నలారా అన్న రాజన్న అన్న నరేషు ఓ చిన్నమ్మ ఎందుకు ఏడుతానే చిన్నమ్మ ఎడవ కానీ వచ్చిన బాబు రవీందర్ ఎందుకు ఏడుతానే బాబు అమ్ముడ పోత మేము లేవా అని నా అవ్వకు ధీరయ్యకున్నా అయ్యాకు ధైర్యం చెప్పుందా తనంత బలగవాదిగా ఓ నాద సుందరది మరి ఓ నాద హింసగిరి రాజా ఆవిడ మోయ కన్న కొడుకు ఉన్నాడు గాని నాదా కన్నీళ్ళు దియ్యా నాదో